ลิงามีมุดดูทีบดีกตีกนากิชุนตีดูชักหึงตัวปักหึงนาฮากีกสินเจรีสลามสนาจันุมหากิเลฟัมนาไกสามทงทางจำเลยรักสนาเลงชินเบียกซคงกี่ปอยมา
Salam sana chanu. Oza singe wa phom tam nes. Nen chua inesuri tam bram. Tam yo jan. No mai de kamai hai do no kan de hi. Ya ta pau git tam ro ko oza na hang e ne inesuri do. Dei sabita pakhang na dei sabina pakhang da ai mi gi mi khut chandri bini hai bhong de yo de nga ni khang wai da wa yam na phajat ba don da adu phei da yau bhong de atei tei jo ya ren dor sik ra khe so jo khe jin da bo adegi nuksin na wani sei se pana ngani khang da su me am tari ba ko buni na koi pun tami na bdu ko he kho boda nang se aina pa muri adu tor kana no kana no hange ai di aduni aduni khome haining bada hai zero ani mu hai oren khara le ka ni noi di le rang khoding da to bi du mu khoi muni nang sing ne na mu ko ni roi roi do mu hai to adu mani ngam sam na da ba nang sen nang kana no hi sing nei di a ma mang da hewa do he ha ma gi hai da ai sei du nung sin da loi tho ka na mu sing nei ha la ko da di ko tu ngaw re ko ji ta da ko a ja da ma hai ma thing ma thang ma na u se bha ta da na to bo ma mu ya wi no ja na hai de e ha na ai da gi kulang i sei ga pa sa ma ro ni sei ba i sei si ga thang jan na ko ma tam da swai da ni ko da fa ja ba khair ka do si ta alamadi yenginge harga to ong da laksal matam da sai gi kulung isai sta phajari sikai mai bu lab na leba ama lab na leba da haiba sina khangga da buti lab na leba di ibani si nangga di se khangna de si la pa ko khangga da nangga anu khangde ka anu khangde adu gi munung da phajaba me yauri haib di lab na ba sigi phajaba me yauri ba lapo ga dikhara ngai haibia naksan da di haibia ti adu kudang se gi phajwa se adu adu da haining ba haining ba haining do lapo ina de dikhara sei da sui nga nga sui haibe wa naksan da kan di ya ti ba adu na kudang se gi phajwa se lap to on ba gi phajwa ta koi to on ba gi phajwa ni ko do khar khar sui ge ta we na za da ina ha re ina ha yo sala sana sanu sab manana akoi na khang ba ta ba de ni loinamak sapma nei haining ba adei nangonda hangning ba adei nangonda mening ba ko nang pa gi performance da a ho wa sing nei na min nang ba se sapma nei adu bu asa gi amuk su aina amuk ai gi sai te ge mu har ba da folk song international gi lon ni a khoi gi lon da di khunung isei hai haidra khunung isei du gi manung du da amuk su sai sak kunung isegi makhan jingdi dagi manung duda khulang isai haibasi leibani ko
คุณนุ่งอิสัยให้บดีนุ่งวิบ้าอัตนาทันบ้าให้บดีคุณนุ่งให้บดีอันสักวัตบ้าอันชิบไลส์วิบ้าสักที่ไทยนี่สักวัตบ้ากิอิสัยนี่ให้นะฮันบันติข้างบังอัตโรบดีนุ่งวิบ้าอัตถะดาสักที่สันนิริบอิสเอลอมักผุมมักเลยบดอตังกักนายนะนายนะคุณนะสักอิบะเอ็กซ์เพรสชันตุดาปีบกิมหาดุเนบะมายามนักข่าวรังนริบะอะไรกิติสิ่งมกุนวันที่สิกว่าอะดูนะมาดูดีนกพอดีหูกลับปัตตังไอริบันีนักขังไว้แต่ยมส่งคุณนุ่งอิสัยพกส่งให้บัชีอาศัยกินุ่งกิโอวาอัตนาทันบาสัตนาคังลอนหูนาลอนเซตอะพอดีอาศัยกินไลนิ่งไลชนดักกิหูรากางาชีบหูบ่อยมันนุ่งดะอีไปผู้สิงสินะอาศัยกินเยลหงไอดักกิสัตนาเรบะมายามสัตนาบีมายามดออะดูกิตังกักนายนะนายนะนายนะอุลลัมบาอะดูกิอิสัยสักวันอิสัยทารัมบาอะดูกุมบะยามน่าอัตเลยบะอีไปผู้กิถากวางไปอิสัยนี้ไอ้เดนโลโก้เดิมนี่อาดูนางาไซกีคุณงูอิสัยชิดเลยรีบเสียโอซานะไฮบกุมบะนาสนานางอิสัยพัฒนาไซไอฮานเสียดมหายดินก่อนางคนเดียวตาบนงไอก่อนตานไซนางมาตุงดาเฮนพันนันวิดามักตาโอซาสิงชินหายรีบสิงเสียนางวันเดียร์ขันในนับว่าว่ากินีมันดีอิสัยวันนั้นตั้มบดีลายบะมากินุงลอนไม่อันเสียมากิฟิโลโซฟีอริมากิลิเทเรเซอร์งานนี้บอลลอนสิกิงานนี้บอลลอนนั่นสิเดชัยวสิทธิเขาจีนน้อยเอ็กวัยนั้นงานนี้บอลลอนสินัตเตียมมาทำมามากิสันนวินเนี่ยมาทำดูแต่ที่สิ่งบอลลอนงาอักเตเนี่ยบาปตาบล่ะอาดูน่ะน้อยดาเขาจีกิสิกิลิเทเรเซอร์กิมาทำดูเรื่องงานนี้บอลลอนสิงสิกิไหนนะพุทธเขาจีปาราวินัตทำนี่บ้าปวดอะไรนี่university level ก็อาจจะน้อยด่าเขาจีน้อยน่าวรีบันนี่นะสิ่งก็มันเสียก็เนี่ยน้อยด่าอาถ้าเหล็กตาพอดสูเขาจีมาทำสุไลที่อะไรก็มาดูตาแข็งนักขังนิ่งกันนะนั่งยิ่งขมายตัวกี่ด่ามาสิที่ยามเลยอาร์ตไอ้บัสซี่นั่งลาริกตามีบันนี่นะส่งเด็กส่งจังจังยิ่งการลาริกเสียมวยก็เพลวอีกเนี่ยอาร์ตไอ้บัสซี่มีง้อไอ้บัสซากนี่ทักนี่ก็กอดอาจจะนั่งลาริกตัวพัฒนาตั้งข้อเดี๋ยวสิ่งที่ตับน่ะโอซาสิงสินหายไปซะอสังมมตันดาโอซาไม่น่าจะพอมาคุมตันดาไหนนารอก็พาเรพาเรนังกันหนารอก็ยามพาเรทักเชยเฮาซีมุกอสินเจรีอิรอมยัยสนาสนุมหากิเลฟัมนายัยสกูลฮิรุฮันบาลัยกายยัยสนาจังโลตัมมูตัมมู
ิ่งที่เกี่ยวกับความตั้งใจกว่าแม่สนานคุณได้เชิญทุเรศกันอีกนี่ป้าสาวกี้นี่พี่วันเช้าจะได้กำลังฟังยังหงกี้เดินเดียวว่าจะอ่านเชิญเราให้ก็เอพิอาร์เรนส์ก็รู้หงตัวพอดีพี่ก็อันนั้นก็สโลว์สักประตาระดีพิจิตรอำมาขึ้นนะนุฟ้าสุพงตกไปบ้างพิสุพงตกไปก็ดูมารู้ไอ้ก็นั่นนุฟ้าก็พิจิตรสโลว์หาหาอีบุงโอ้นามุสโลว์อันดีตาบัตนุยอันนี้ชาดีฟ้าก็นุพิมุนุฟ้ามุสาดีฟ้าตุ้งดับคอมเพติชันต่อประเดี๋ยวดูมาซามาซาดูอันดูดิสควอลิฟายโอ้ยง่ายนี่ตัวผมตอนนั้นนุฟ้านุพิชักให้ตาดิคัมเมนเทรสมเสียกันตัวยามเซ็กซ์นุคอมเพติชันได้อันดีมาคักขี้ดุนี่อันพารสุก็อันเด็กนี่นั่งกันที่ข้างวัดตัวนั้นโอ้ยันที่ข้างกันตัวว่ามึงก็ให้แกเราด้ามั่งจะถ่ายว่ามึงให้ให้น้าตุ้งนี่เราไม่ให้ใครให้นุข้างตัวเขาเยาว์นั่นสิเยาว์กี่ตรามั่งจะถ่ายว่าเราไอ้นั่นมึงให้ได้ตนะอันเด็กเฮกทางนั้นบอกว่าให้น้าตุ้งนี่เราไอ้นั่นมึงสู้ให้ได้ตนะตุ้งเด็กสุดตัวมั่งจะตัวนั้นพี่ดูเขาจะตัวนั้นว่าตัดที่บอกว่าอันดูโอ้ยันมั่งจะพูดด้วยตุ้งจะพูดด้วยนะฮังไงเอ๊ยนั่นYaisanagi performance adum phajai angang goina nang kwa adubo asai gi inau nau na tam godaw wangak tani khang bu khang dra ga di adum ahallor ga se dum khang de nang di hujik ta gi hauna khang na na ba maru sang na na ba honau chidagi hen ahen ba hainingai leite nangi performance phajai hai basina adum asi gi dile page aduna mathang da amuk nang na phongdok chari baพงดกจารีบะลูกพัดกระโดดรีบะตั้งกักตั้งกักกำมารีเลยนะพ่อเชียอาศัยสิดามาหน่วยคุยโอซาสิงดาไอ้นะลูกพัดรีบะมาเอกสิงไอ้นะซีจันนะจารีบะลอนดาบูดาสิงคิดตั้งมาริกซุ่มเดย์ไฮเบสีจัจเจสิงนะไฮเรียไฮเดนนังกีโอซาตุดาตุ่มตั้มโมซาสิติสิดากีเห็นนะอัตัยไอ้นิ่งอะไรติปัสตุกเจยาสนาในในสักปีใช่ตัวตาวิ่งนุ่งไงบุกตาลสุดใจตาลสุดใจนั่นนับไปรีบเลยดูมาดูนักใครนับพงดงนี่งี้ใช่ไหมว่าจะนับไปอยู่ให้ปะเห็นไหมอาจจะเลยดูมาขลุกยานุแต่รู้เนี่ยปะอาจจะนั่งเลยดูสายเดี๋ยวชมไปชมไปอุดลอยได้ปะอุดลอยตรออุดกันหน่อยให้พระจานะอาจจะนั่งน่าชมวันเที่ยงลอยนั่งไปดูน่าชมแล้วใครนับปะสไตล์ดูเฮ้ยยามดูง่ายนักมาดูสว่างงูจะอัดรู้ก่อนฮะอะไรกี้ลาวด์ลาวด์สนาหันเลยสิกันอาบุโนสนาหันสิกันอาโนปักขังลาเลยชาบีรากันอาสนาหันหายผมหายตรงไหนหายกว่าอะไรกันอาโนบ้าเลยชาบีบุสนาหันก็บุเลยบ่ตัวอาจจะนั่งอาจจะนั่งโอ้จ้าท่านก็ยามพัฒน์ยามนุ่งง่ายนั่งใช่ไหมท่านดูกันนั่งนั่งตกตัวเลยสิกายามน่ะอังกุพาวีคุยด้าอมุกเห็นนะพนันนะบ้านังลาริกที่คลาสกี่อาทิตย์เหรอบ่คลาส3อะรู้ลาริกสุเห็นนะไอ้เงี้ยใช่ไฮบุตรนั่งยี่นั่งวันที่ไฮรีใช่จุดนี้เห็นวางเลยลาริกนั่นเนี่ยมหูเรียไฮบุตรเนี่ยบุกองลาริกตุสุวางนั่นเนี่ยบุกันนุ่งหันบุกองพาเร่พาเร่นั่งโอจาตุริเห็นน้ำมุกตามุยาริโก้ทักกันเจริสัทธาจริบาไอ้คุยกิสักลุนกิจอฟเอ็ดกิสังดัมนบาสีมาตั้งสิดลอยสินจริมาสิดกิขันกัลลบาท็อปไฟอดูกรันฟินาลีดาสรุกยาบีรักนีมาตั้มดูมายามปุ่นนะไงมินารสี